안녕하세요. 캐나다 사는 강아지 옥자예요. 캐나다 산 지는 벌써 4년 차예요. 처음엔 밴쿠버에서 2년 조금 넘게 살았어요. 근데 거긴 비가 진짜 맨날 와요. 그래서 엄마가 한국에서 우비를 챙겨왔어요. 방수는 잘 돼요. But it's so uncomfortable. 그리고 작년에 캘거리로 이사 왔어요. 여기는 눈이 맨날 와요. 후. 발 시려운 티 몇 번 냈더니 이번엔 엄마가 한국에서 신발을 사왔어요. 솔직히 이것도 불편해요. 근데 염화칼슘 때문에 신어야 한대요. I miss my grandma.